예쁜 얼굴로 뛰어오는 당신을 보며 어떠한 다짐도 하지 않았다. 대신 내일 당신을 잃을 것처럼 오늘의 사랑을 하자고 생각하며 당신 쪽으로 조금 더 빨리 걸었다. 내가 사랑하는 사람이 당신이라서, 나를 사랑하는 사람이 당신이라서 다행이라고 말하며 우리는 한참을 웃었다. 너무 흔해서 부끄러운 말, 너무 좋았지만 민망한 말. 하지만 이제는 안다. 모든 진심은 이렇게 흔한 말 속에 있다. 당신이 돌아가고 혼자 남은 밤에는 고요가 버겁지 않았다. 언제까지라도 좋을 것 같다고 오늘 오후의 또렷한 눈을 떠올리며 생각했다. 내가 아는 모든 평화는 당신이 알려주었다. 어떤 계기 같은 건 없어요. 그냥 있을 때 그냥 그런 느낌이 들었어요. 이제 우리는 서로한테 너무 깊이 스며들었다. 그게 너무 좋아서, 계속 있고 싶어서. 사랑한다 말해야겠다고. 안녕하세요. 오늘도 여러분 곁으로 찾아온 책엔 깜씨입니다. 달콤하게 사랑했던 연인의 추억 그림, 또 그 추억 그림 속에서 현재를 충실히 아름답게 만들어가고 싶은 작가의 마음, 한 땀 한 땀이 그려지고 있습니다. 한겨레 출판사에서 펴낸 이 책은 작가의 시선으로 바라보는 애틋한 사랑의 연애 에세이집입니다. 무척 고심하고 연인의 마음이 다칠까봐 고운 말로 어루만져주면서 연인에게 사랑하는 마음의 표현을 끊임없이 고백하고 있습니다. 순수하고 조금은 소심한 사랑의 세레나데. 누군가를 사랑한다면 아마 이런 마음일 겁니다. 머릿속에 있는 이성이 아니라 마음속에 있는 감정이 먼저 다가와 말하고 있지요. 본문 중에 이런 말이 있습니다. 대화가 예쁜 관계는 그대로 크고 단단한 성이었다. 기초가 단단하면 보수도 어렵지 않았다. 우리는 가능한 예쁜 말로 오래오래 대화하는 사이가 되고 싶었다. 말이 통하는 사람과는 침묵도 어색하지 않았다. 저는 무척 공감 가는 내용이었습니다. 자, 그럼 정우성 작가의 내가 아는 모든 계절은 당신이 알려주었다 라는 작품을 지금부터 달달한 핑크빛 마음으로 낭독하겠습니다. 오늘도 끝까지 저와 함께 해주십시오. 보고 싶어.
그 말을 담백하게 들을 수 있었던 아침, 나는 조금 어른이 된 것 같았다. 보고 싶다는 문자 받으면 기분이 어때? 같이 산책 중이었던 후배에게 물었다. 그냥 보고 싶은가 보다 그러지요 뭐. 뭘 그런 걸 다 묻느냐 하는 표정이었다. 거의 심드렁했다. 사실 좀 심각한 고민이었는데 후배가 너무 담담하게 얘기하니까 요동치던 마음도 같이 평평해졌다. 그냥 그렇게 생각할 수도 있는 거였다. 가만히 몇 분인가 더 걸었다. 이번엔 후배가 물었다. 왜요? 누가 자꾸 보고 싶다고 그래요? 그 문자가 부담이었던 시기가 있었다. 작지 않은 스트레스였다. 하루를 쪼개고 또 쪼개서 일하던 때 보고 싶다는 문자는 오늘 당장 만나자 라는 종용 같았다. 모레 만나기로 했고 어제 같이 있었는데 오늘 또 만나? 진심으로 사랑해도 각자 보내는 시간이 있어야 하지 않나? 그게 건강한 관계 아닌가? 그렇게 생각하면서 혼자 쫓겼다. 하지만 그런 마음에 대해 침착하게 대화할 깜냥은 없었던 시기. 나는 친절하고 싶어서 애만 썼던 것 같다. 돌이켜보면 그런 바보가 또 없었다. 나쁜 친절 관계에 도움이 될 리 없는 태도였다. 얼마 후 난 또 다른 후배에게 혹시 보고 싶다는 문자 보낼 때 말이야, 어떤 마음으로 보내는 걸까? 결국은 또 묻게 됐다. 그때 우리는 술을 마시던 중이었나? 아님 커피? 음료는 가물거려도 내용은 정확히 기억한다. 상대는 이렇게 대답했다. 어떤 마음인 게 뭐예요? 그냥 보고 싶을 때 보고 싶다고 하는 거지 뭐. 산책했던 후배보다 더 심드렁했다. 당연한 걸 왜 그렇게 어렵게 묻느냐는 표정이었다. 하지만 역시 잘못된 질문이었을까? 상대가 이어 물었다. 그런데 왜 물어요, 그건? 자초지종을 설명했을 때 상대의 얼굴엔 당황과 황당, 그리고 약간의 화가 스쳤다. 그 말이 스트레스가 될 줄 상상도 못했다. 어쩌면 여기서부터가 진짜 대화의 시작이었다. 대화가 길어질수록 원인은 분명해졌다. 보고 싶다는 말에는 죄가 없었다. 내 마음이 문제였다. 결국 그 즈음에 내가 얼마나 힘든 시기를 보내고 있었는지, 사람이 바빠지면 일상적인 마음조차 투명하게 받아들일 수 없게 된다는 이야기까지 하게 됐다. 그랬구나.
앞으로는 스트레스 받지 말고 보고 싶다는 말은 좋은 말이야. 보채려고 하는 말이 아니야. 그냥 보고 싶으니까 보고 싶다고 말하는 거예요. 그때 산 위에서 시원한 바람이 불어오는 것 같았다. 그토록 편해졌던 마음을 아직도 못 잊는다. 관계는 끝났어도 그 말과 마음은 남아있다. 우리는 보고 싶다는 말을 너무 많이 하던 사이였다가 서로의 시간을 존중하다가 어쩌면 매일 하는 산책처럼 심드렁했는지도 몰랐다. 어렸으니까 일상이 섞인다는 말의 무게에 대해선 생각해 본 적이 없었다. 그 권태야말로 소중하다는 걸 알 길도 없었다. 메시지 보관함에서 보고 싶다가 사라졌을 때 그 공백을 채운 건 혼자 있는 시간이었다. 그때 겨우 알았다. 나한테는 시간이 참 많았구나. 우린 참 가까운 사이였구나. 너무 가까워서 그걸 몰랐구나. 하지만 한 번 다친 마음을 다시 연 적은 없으니까 돌이킬 수 있는 건 아무것도 없었다. 다행히 몇 번의 이별을 경험하면서 명료해진 건 있었다. 어쩌면 연애는 내 마음의 원인이 나 자신이라는 걸 가차없이 깨닫는 과정이었다. 상대가 보채는 게 아니었다. 내가 쫓기는 거였다. 상대를 탓하기 전에 내 마음을 돌볼 일. 내 마음의 준비가 돼 있어야 상대의 마음도 받을 수 있는 법이었다. 그 후로 몇 년의 시간이 흘렀을까? 혹은 몇 개월? 요즘은 보고 싶어요 라는 문자를 다만 기쁘게 받는다. 언제 한번 만나요? 시간 맞춰봐요. 요즘도 많이 바쁘세요? 같은 날도 살갑고 설레는 마음으로 듣는다. 그때보다 몇 배는 더 바쁜 날에도 그 정도의 마음은 비워둘 수 있게 됐다. 이렇게 넓어진 틈에 새살이 돋는 걸 지켜보면서 우리는 조금씩 어른이 되는 걸까? 시원하게 잘 잤어요? 보고 싶어. 나도. 보송보송한 마음으로 답했던 아침. 서울의 여름은 벌써부터 뜨거웠다. 우리가 서로를 부르는 이름. 걷고 또 걸었던 주말. 당신께 드리고 싶었던 편지. 당신과 만나는 날은 늘 운동화가 어울렸습니다. 처음 만났던 날도 그랬던 것 같아요. 우리는 행정구역을 몇 개나 넘나들면서 산책을 했습니다. 저녁 식사를 마치고 걷기 시작했는데 헤어질 땐 늦은 밤이었습니다.
오후 3시쯤 커피를 한 잔 마시고 걷기 시작했던 날은 어떤 성곽에서 노을을 봤죠. 서울 한복판에서 그런 노을을 볼 수 있을 거라고 생각한 적은 한 번도 없었습니다. 높은 곳에서 우리는 둘 다 숨이 찼어요. 그때 봤던 당신 볼에 노을이 있었습니다. 실은 늘 조심스러웠어요. 어떤 이별도 실패는 아니라고 생각하지만 이미 아는 상처를 반복해서 주고 받는 일은 낭비 같았기 때문입니다. 차라리 혼자인 편이 좋아요. 이런 시대에 굳이 둘일 필요는 없는 것입니다. 불안하게 함께이기보다 온전한 혼자일 때의 행복이 더 소중하잖아요. 그 편이 평화롭기도 하고요. 집 밖으로 한 발만 내다두면 또는 TV만 보면 불쾌가 넘실대는 세상이잖아요. 거기에 또 하나의 부담을 보탤 이유는 없는 것입니다. 연애의 본질은 사실 불안일 테니까요. 어느 날 당신이 이런 말을 했습니다. 내가 생각을 해봤는데요. 나중에 우리 늙어서 당신이 먼저 죽으면 나는 못 견딜 것 같아. 아, 그래요? 그런 생각을 다 했어요? 그래서 내가 먼저 죽는 게 좋겠어. 당신이 나보다 좀 먼저 태어났지만 갈 땐 내가 먼저다. 비장하다면 비장할 수 있는 얘기를 이렇게 명랑하게 나누면서 우리는 얼마나 크게 또 많이 웃었는지요. 이렇게 사랑하면서 서로의 죽음을 생각하는 마음은 또 얼마나 정직했는지요. 지금은 자연스럽게 같이 있지만 언젠가는 반드시 혼자가 된다는 사실을 안다는 건 행복일까요? 불행일까요? 그런데 누가 죽으면 사랑도 끝날까요? 우리는 언제까지 사랑할 수 있을까요? 인간이 입체적이라면 사랑도 그렇지 않을까 요즘은 생각합니다. 인간이 하나의 얼굴에 갇혀서 여러 개의 내면과 화해하며 살아간다면 사랑은 얼마나 많은 얼굴을 하고 있을까? 어쩌면 우리는 사랑이 새로운 얼굴을 보여줄 때마다 당황했던 건 아닐까? 노을이 점점 짙어질 때쯤 우리는 산 반대편 동네로 걸어 내려왔습니다. 좋은 식당이 있는 동네까지 다시 산책하면서 그날의 저녁 식사에 대해 생각했어요. 같이 걷는 길, 같이 먹는 음식, 그렇게 보내는 하루, 우리가 보낸 몇 개월의 계절이 밤처럼 깊어졌습니다. 갑자기 싸늘해진 날이었어요. 앞으로 만날 무수한 계절에 대해 상상하면서 같이 잡은 손을 코트 주머니에 넣었습니다. 가끔은 당신의 숨소리를 들으면서 생각합니다. 나는 당신의 호흡을 사랑해. 나는 당신의 시간을 사랑해. 그러니 우리가 같이 숨쉬는 동안에는 사랑이 어떤 표정을 지어 보여주더라도 놀라거나 도망치지 말자고 조용히 다짐합니다.
오늘 낭독은 여기까지 하겠습니다. 오늘도 끝까지 저와 함께 해주셔서 감사합니다.